தமிழே நமஹ. ஓம் சக்கே நமஹ. ஓம் சரசாமுரதே நமஹ. ஓம் மகேசாய நமஹ. ஓம் விசிதாங்காய நமஹ. ஓம் மணிகுஞ்சலிமேகலாய நமஹ. ஓம் விஷ்ணுப்ரியாய நமஹ. ஓம் பக்தஜிதாய நமஹ. ஓம் ஜிதமன்மதாய நமஹ. ஓம் ஐஸ்வர்யகாரணாய நமஹ. ஓம் ஜாயசே நமஹ. ஓம் விஷ்வக்ருசே நமஹ. ஓம் விஸ்வரக்ஷாவிதானகிருதே நமஹ. ஓம் கல்யாணகுரவே நமஹ. ஓம் உன்மத்தவேஷாய நமஹ. ஓம் பரஜயனே நமஹ. ஓம் சமஸ்தஜகதாதாராய நமஹ. ஓம் சர்வைஸ்வர்யப்ரதாய நமஹ. விக்னேஸ்வராய நமஹ. ஓம் சுமுகாய நமஹ. ஓம் ஏகநந்தாய நமஹ. ஓம் கபிலாய நமஹ. ஓம் கஜகர்ணிகாய நமஹ. ஓம் லம்போதராய நமஹ. ஓம் விகடாய நமஹ. ஓம் விக்னராஜாய நமஹ. ஓம் தூமகேதுவே நமஹ. ஓம் கணாதிபாய நமஹ. ஓம் கணாஜக்ஷாய நமஹ. ஓம் பாலச்சந்திராய நமஹ. ஓம் கஜாலனாய நமஹ. ஓம் மக்கரதண்டாய நமஹ. ஓம் ஹேரம்பாய நமஹ. ஓம் ஸ்கந்தபூரஜாய நமஹ. ஓம் சர்வசித்தி பிரதாயகாய நமஹ. ஸ்ரீ புத்தி சமய ஸ்ரீ வரசித்தி பார்த்த பூதாம்பயாமி. మీ నైవేద్యాలు కూడా అన్నీ తెచ్చారా? వాటి మీద కూడా నీళ్లు చల్లేసేసి మూర్తి
ಮಧವ್ಯೋಧಾರೇತಿ ಏಕದಾ ಬ್ರಹ್ಮಣ ಉಪಹರತಿ ಏಕದೈವ ಯಜಮಾನಾಯುಸ್ತೇಜೋ ದಧಾತಿ ಕಳ್ಳಗದ್ದುಕೊಂಡು ನಮಸ್ಕರೋಮಿ ನಮಃ ಪಾರ್ವತೀ ಸುತೇ ಹರ ಹರ ಮಹಾದೇವ ಅನ್ನ ಪೈಕಿ ಪಟ್ಕೊಂಡು ಕೇವಲ ಗಣೇಶ ಮಹಾರಾಜ ಕೀ ಕೇವಲ ಗಣೇಶ ಮಹಾರಾಜ ಕೀ ಕೇವಲ ಗಣೇಶ ಮಹಾರಾಜ ಕೀ ಪುಷ್ಪಾಲ ಕ್ಷೇತ್ರ ತೀಸ್ಕೊಂಡು ಧ್ಯಾನಂ ಓಂ ನಿಂಚೋನೇ ಉಂಡಾಲಿ ಓಂ ಧಾತಾಪ್ರಸ್ಥಾಯ ಮಂತ್ರಪುಷ್ಪ ಧಾತಾಪ್ರಸ್ಥಾಜಮುದಾಜಹರ ಚಕ್ರಪ್ರ ವಿದ್ವಾನ್ ಪ್ರತಿ ಸಶ್ಚತಸ್ರ ತಮೇವಂ ವಿದ್ವಾನ್ ಅಮೃತೈಹ ಭವತಿ ನಾಂಶಪ್ಪತ್ಥಾಯಿನಾಯಿ ವಿದ್ಯತೆ ಸಹಸ್ರದೇರುಷಂ ದೇವಂ ವಿಶ್ವಂಬರುಷಸ್ತದ್ವಿಶ್ವೋಪಜೀವತಿ ಮತಿಂ ವಿಶ್ವಸ್ಯಾತ್ಮೇಶ್ವರಗುಂ ಶಾಶ್ವತಗುಂ ಶಿವಮಚ್ಚದೋ ನಾರಾಯಣಂ ಮಹಾಗ್ನೇಯಂ ವಿಶ್ವಾತ್ಮನಂ ಪರಾಯಣಂ ನಾರಾಯಣ ಪರೋ ಜ್ಯೋತಿರಾತ್ಮ ನಾರಾಯಣ ಪರಃ ನಾರಾಯಣ ಪರಂ ಬ್ರಹ್ಮತತ್ವನಾರಾಯಣ ಪರಃ ನಾರಾಯಣ ಪರೋಧ್ಯಾತಾಧ್ಯಾನನ್ನಾರಾಯಣ ಪರಃ ಹೆಚ್ಚಗಿಂಚಗತ್ ಸರ್ವ ఇప్పుడు 50 మంది విద్యార్థుల చేత సామూహికంగా సరస్వతీ పూజా కార్యక్రమం జరిపించబడుతుంది. కావున 50 మంది భక్తులు ఇచ్చేసి విద్యార్థులను ఇచ్చేసి ఈ యొక్క సరస్వతీ పూజా కార్యక్రమంలో పాల్గొని వాళ్ళు పిల్లలంతా శ్రద్ధగా చెప్పినప్పుడు మాత్రమే ఏం చేయమన్నారో అది మాత్రమే చేయండి. ಓಂ ಗಣನಾನ್ವಾ ಗಣಪತಿ ಗುಂಭವಾಮಹೇ ಕವಿಂಗವೀನಾಮಸ್ತವಂ ಜ್ಯೇಷ್ಠರಾಜಂ ಬ್ರಹ್ಮಣಾಂ ಧ್ರುವಾದಿರೀಪತಿ ಹೀನಾಮ ವಿತ್ರೇವತು ಗುರುಬ್ರಹ್ಮ ಗುರುರ್ವಿಷ್ಣು ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರ ಗುರುರ್ಸಾಕ್ಷಾತ್ ಪರಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. ಶ್ರೀ ಮಹಾಗಣಾಧಿಪತೇ ನಮಃ. ಶ್ರೀ ಮಹಾಸರಸ್ವತ್ಯೇ ನಮಃ. ಶ್ರೀ ಗುರುಭ್ಯೋ ಸ್ವಾಶ್ಚಾಭ್ಯಂತರ ಸ್ಥಿತಿ ಪವಿತ್ರ ಪವಿತ್ರಾಂಗೇಕಾಕ್ಷಭ್ಯಂತರ ಶುಚಿ ಮೂರ್ತಿಷ್ಠಂದೋಭಾರಕೇಷಾಮವರೋಧೇನ ಬ್ರಹ್ಮಕರ್ಮ ಸಮಾರಭೇ ಓಂ ಭೂ ಓಂ ಭುವ ಓಂ ಸುಮ ಓಂ ಮಹ ಓಂ ಜನ ಓಂ ತಪ ಓಂ ಸತ್ಯಂ ತತ್ಸವಿತ್ರವರೇಣ್ಯಂ ಭರ್ಗೋ ದೇವಸದೇವಿ ಪಿಲ್ಲಂತಾ ಕೂಡ ಮಮ ಅನುಕೂಲ ಯಜಮಾನ ಶಿವ ವಾರ್ತಾ ದೂರದಕ್ಷಿಣ ದ್ವಾರಾ ಶ್ರೀ ಪರಮೇಶ್ವರ ಉದ್ದಿಶ್ಯ ಶ್ರೀ ಪರಮೇಶ್ವರ ಪ್ರೀತ್ಯರ್ಥ ಶುಭಾಭ್ಯಾಂ ಶುಭೇ ಶುಭಪರಮಹತ್ಯ ಶ್ರೀ ಮಹಾವಿಷ್ಣುರಾಜ್ಞಃ ಪ್ರವರ್ತಮಾನಸ್ಯ ಅತ್ಯ ಬ್ರಹ್ಮಣಃ ದ್ವಿತೀಯವರಾಧ್ಯೇ ಶ್ವೇತವರಾಹ ಕಲ್ಪೇ ವೈವಸ್ವತವನವಂತರೇ ಕಲಿಗೇ ಪ್ರಥಮ ಪಾದೇ ಜಂಬೋದ್ವೀಪೇ ಭರತವರ್ಷೇ ಭರತಖಂಡೇ ಮೇರೋಹರ ದಕ್ಷಿಣ ಭಾಗೇ ಶ್ರೀಶೈಲಸ್ ಈಶಾನ್ಯಪ್ರದೇಶೇ ಕೃಷ್ಣಾ ಗೋದಾವರಿಯೋರ್ ಮಧ್ಯಪ್ರದೇಶೆ ಯಜಮಾನ ಶ್ರೀ ಸಿದ್ಧಿ ಬುದ್ಧಿ ಸಮೇ ಶ್ರೀ ವರಸಿದ್ಧಿ ವಿನಾಯಕ ಸ್ವಾಮಿ ಸನ್ನಿಧೌ ಅಸ್ಮಿನ್ ವರ್ತಮಾನ ವ್ಯವಹಾರಿಕ ಚಾಂದ್ರವಾರೇಣ
విలంబిలాం సమతరే రక్షణాయని వర్షతో భాద్రపద వాసే శుక్లపక్షయ సప్తమ్యాం వాసరః వాసస్తో భార్వాసర ఇంకారం శుభవాసరే శుభక్షత్రే శుభయోగే శుభకరణ ఏమంగళ విశేషిష్టాయాం శుభకిరో చెప్పండి అస్మాకము సహా కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ఉన్నత విద్య పారంగత సిద్ధ్యర్థం సరస్వతి కటాక్ష సిద్ధ్యర్థం శ్రీ మహాసరస్వతి పూజ కరిష్యే. రాసిన పుష్పాలు నక్షత్రం తీసుకోండి, నక్షత్రం తీసుకోండి అందరూ చెప్పండి. త్రిణోదేవి సరస్వతి రాజేభిర్ వాజనీవతి ధీనామ విత్రియ వతు శ్రీ మహాసరస్వతి నమః. అమ్మవారి ఇంట్లో దగ్గర వేసి నమస్కారం చేయండి. ధ్యానం సమర్పయామి ఆవాహయామి నవరత్న ఖచిత దివ్య సింహాసనం సమర్పయామి పాదయో రాజ్యం సమర్పయామి హస్తయో సమర్పయామి ముఖే ఆజమనీయం సమర్పయామి. ఓం హిరణ్యవర్ణాం హరిణేం సువర్ణనిదస్రజాం చంద్రాం హిరణ్మయేం లక్ష్మీం జాతవేదా భవావహ గామావహ జాతవేదా లక్ష్మీమనుగామినీం యస్యాం హిరణ్యం వింజయం గామస్వం పురుషారహం నస్వపూర్వాం రథమధ్యాం హస్తినాథ ప్రభోదినీం శ్రియం దేవేముపక్వయే శ్రేర్మా దేవే జుషతాం కాంసో శ్రియో చంద్రాం ప్రభాసాం యశసా జ్వలంతేం ప్రియం లోకే దేవజుష్ఠాపుదారాం తాం పద్మలేభేం శరణమహం ప్రపద్యే లక్ష్మీర్మే నశ్యతాం త్వాం నృణే వృణోమి. ఆదిత్యవర్ణే తపసోది జాతో వనస్పతిస్తవ వృక్షోత బిల్వః తస్య బలాని తపసానుసంతు మామ్యహం అభోతిమసమర్థించ సర్వాన్ నిల్లదమే గృహాత్ గంధద్వారాంతరా దృషాం నిత్యముష్ఠాంగరీష్ణీం ఈశ్వరీకం సర్వభూతానాం తామిహోపక్వయే శ్రియో శ్రీర్మే భయతో అలకుమన్నస్య మై శ్రీ శ్రీతాన్యసః కద్ధమేన ప్రజయా భూతా మయి సంభవ కద్ధమ శ్రియం వాసే మే కులే మాతరం పద్మమాలిలీ కాపసృజంత సిగ్ధాని చిక్లేతవ సమే గృహే నిజ దేవీం మాతరం శ్రియం వాసే మే కులే ఆర్ధ్రాం పుష్కరణీం పుష్టిం పింగళాం పద్మమాలిలీ చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తాం మావహ జాతవేదో లక్ష్మీమనుపగామినీం యస్యాం హిరణ్యం ప్రభూతం కావో దాస్వాస్యాన్ విందయం దేవత పద్మాలనే పూలు కట్టుకోండి. పద్మాలనే పద్మలో పద్మాక్షి పద్మసంభవే బ్రహ్మాజస్వ పద్మాక్షి ఏన సౌష్ఠవులధార్య అశ్వరాయ చోధాయి ధనధాయి మహాధనే ధనం మే విషదా దేవీం సర్వకామార్థ సిద్ధయే పుత్ర పౌత్ర ధనం ధాన్యం హస్తస్థాజా వివార్థం ప్రజానాం భవసి వాత ఆయుష్మంతం కరోతుమాన్ చంద్రాభాం లక్ష్మీ వైశాల పూజా. భవంతి కృతమన్యానాం భక్తానాం త్రైధూకం జపేచ్ఛదా అర్హంతు తే విభావరి దివో అభ్రస్య విద్యుదః రోహంతు సర్వబీజాన్యప బ్రహ్మద్విషో ఆజహి అమ్మవారి దగ్గర వేసి నమస్కారం చేయండి. ఆ తర్వాత నేను చెప్పే మాటలన్నీ వింటూ మీ దగ్గర అక్షంతలు ఉన్నాయిగా అక్షంతలతో పూజ చేయండి. అందరూ అక్షంతలు తీసుకోండి, చెప్పండి. సరస్వత్యాయ నమః, మహాభద్రాయ నమః, మహామాయాయ నమః, వరప్రదాయ నమః, పద్మనిలయాయ నమః, శ్రీప్రదాయ నమః, పద్మాక్షే నమః, పద్మవక్త్రాయ నమః, పుస్తకహస్తాయ నమః, జ్ఞానముద్రాయ నమః, హంసవాహనాయ సిద్ధి వినాయక ఉత్సవ కమిటీ 7వ వార్షికోత్సవంలో భాగంగా ఇది 3వ రోజు
కార్యక్రమంలో స్మార్ట్ కిడ్స్ స్కూల్ వారి ఆధ్వర్యంలో ఈరోజు సరస్వతి పూజ కార్యక్రమం జరుగుతుంది. కావున మాకు సహకరించినటువంటి మిత్రులు, పెద్దలు, గౌరవనీయులు సాధినేని భాస్కర్ గారికి, వారి కుటుంబ సభ్యులకి ధన్యవాదాలు తెలుపుతున్నాం. మాకు ఈ యొక్క కార్యక్రమానికి పెద్ద మొత్తంలో ఈ కార్యక్రమం జయప్రదం చేయడంలో ముందున్నటువంటి పెద్దలు సాధినేని భాస్కర్ అన్నపూర్ణ దంపతులకి, ముఖ్యంగా మా యొక్క సిద్ధి వినాయక ఉత్సవ కమిటీ తరఫున మేము ధన్యవాదాలు తెలుపుతున్నాం. అన్నదానంతో పాటు విగ్రహదాద, కుంకుమ పూజ కార్యక్రమాలకి అన్నిటికీ వారు పెద్ద మనసు చేసుకొని మా యొక్క మా యూత్కి ఎంతో సహకరించినటువంటి వారికి, వారి కుటుంబానికి ధన్యవాదాలు తెలుపుతున్నాం. గత 7 సంవత్సరాల నుంచి ఇది 7వ సంవత్సరం ఈ యొక్క కార్యక్రమాలను మేము బ్యాంకాలను నిర్వహించుకోవడం ఆనవాయితీగా వస్తుంది. మాకు మా బ్యాంకాలని వాసులే కాకుండా పక్కన ఉన్నటువంటి డివిజన్ వారు కూడా మాకు సహకరించినటువంటి ఈ యొక్క కార్యక్రమానికి సహకరించినటువంటి ప్రతి ఒక్కరికి, భక్తులకి పేరు పేరున ధన్యవాదాలు తెలుపుతున్నాం. సందర్భంగా ఈరోజు వినాయక చవితి రోజు, చవితి పండుగ రోజు, అదేలే సప్తమ దినం జరుగుతూ ఉంది. అయితే ఈరోజు సరస్వతి పూజ పిల్లలందరూ చేసుకుంటున్నారు. వాళ్ళందరికీ కూడా నా ఆశీస్సులు. ఈ పిల్లలందరూ కూడా మంచిగా అభివృద్ధి, విద్యారంగంలో అభివృద్ధి పొందాలని ఆశిస్తున్నాను. తల్లిదండ్రులు కూడా పిల్లల పట్ల బాధ్యతగా ప్రవర్తించి సరే ప్రవర్తిస్తారనుకోండి ఎవరు పిల్లల పట్ల వారు, కానీ ఇవాళ మారుతున్న సమాజానికి అనుగుణంగా మనం కూడా కొంత వాళ్ళకి స్వేచ్ఛనిచ్చి మంచి పాఠశాలల్లో చదివిస్తూ వాళ్ళ అభివృద్ధికి తోడ్పడాలి. పిల్లలు కూడా వాళ్ళ తల్లిదండ్రుల మాటలు విని మంచిగా చదువుకోవాలని నేను కోరుకుంటున్నాను. నేను ముఖ్యంగా 800 మంది విద్యార్థులకి చదువు చెప్పాను. పిల్లలు నాటి పిల్లలు ఉంటారు కొంతమంది. అయితే సామధాన దండోపాయాల్లో దేనికి ఏ పిల్లోడికి ఏది ఉపయోగించాలో అదే ఉపయోగించి యాజ్ ఎ టీచర్గా నేను నా బాధ్యతని నిర్వర్తించి ఎంతోమంది పిల్లల్ని విద్యావంతుల్ని చేశాను. నా దగ్గర చదువుకున్న పిల్లలు చాలా అభివృద్ధి చెంది ఎన్నెన్నో పోస్టులలో ఉన్నారు. మంచిగా అక్కడ కూడా వాళ్ళ వృత్తి ధర్మాలని నెరవేరుస్తూ మేము చెప్పిన విద్యని సద్వినియోగం చేసుకుంటున్నందుకు సంతోషిస్తూ ఉన్నాము. ఇంకా అది సంగతి కాబట్టి పిల్లలందరూ మంచిగా చదువుకోవాలని కోరుకుంటున్నాను. 23వ డివిజన్ లో ఇక్కడ వినాయకుని నవరాత్రులు మేము 5 ఇయర్స్ నుంచి జరుపుకుంటున్నాం. ఈరోజు సండే ఉండటం వల్ల పిల్లలంతా సండేకి సరస్వతి పూజ చేసుకుంటున్నారు. చాలా హ్యాపీగా పిల్లలంతా వచ్చేంత పూజ కార్యక్రమం జరుపుకుంటున్నారు. మాకు చాలా హ్యాపీగా ఉంది. నమస్కారం సమర్పయామి. అక్షంతలు పట్టుకొని లేచి నించోండి. సరస్వతిరవిందోక్తీయసువర్ణ మంత్రపుష్పం సమర్పయామి. అక్షంతలపవాదం ఇక్కడ వేయండి. కుడి చేతి మీదుగా ప్రదక్షిణం చేయండి. 3 సార్లు తిరగండి. కానీ కాలేదు కుడి చేతి ఉంటే అని కలగండి. మీకు కుడి చేతి ఉంటే అని కలగండి. కానీ కాలేదు పాపాది జన్మా